안녕하세요. 반갑습니다. 창호입니다. 오늘 먹어볼 음식은 김치, 칼국수, 그리고 감자전 이렇게 해서 맛있게 먹어보도록 하겠습니다. 잘 먹겠습니다.
와, 땀이. 땀 뻘뻘 흘리면서 김치 칼국수 맛있게 잘 먹었습니다. 감자전도 느끼하니 참 좋았습니다. 오늘도 시청해서 너무 고맙고 내일 또 만나요. 안녕. 안녕하세요. 구독과 좋아요 해주세요. 구독과 좋아요 해주세요. 이건 나 차례. 구독과 좋아요 한 번씩 눌러주세요. 구독과 좋아요 부탁해요. 아빠 이름 뭐예요?